여름날에 만나는 낭만 스테이지 쇼 챔피언 이펙스의 금동현 아민이고요. 키스 오브 라이프의 하늘입니다. 안녕하세요. 네, 스페셜 MC 아민 하늘 씨와 함께하는 오늘의 주제는 여름아 사랑해. 오늘 쇼챔에서 사랑할 수밖에 없는 여름날의 풍경이 펼쳐질 예정이죠. 네, 먼저 뜨거운 태양 같은 드림캐쳐가 기다리고 있고요. 청량한 에너지로 가득한 영재씨도 준비 중입니다. 여름 바람처럼 시원한 목소리를 만나는 스페셜 스테이지의 주인공은 누구인가요? 먼저 활짝 핀 크레즐이 천상의 하모니를 들려줄 예정이고요. 믿고 듣는 아티스트 범진, 벤 선배님의 무대도 기대해주세요. 또 요즘 여름 그 자체로 불리는 아이돌이 누구죠? 바로바로 키스 오브 라이프입니다. 키오프의 무대도 잠시만 기다려주세요. 네, 혹시 두 분은 여름 하면 어떤 단어가 생각나나요? 저는 파란 바다 그리고 차가운 아이스크림이 생각납니다. 어허. 저는 여름 하면 으스스한 공포영화가 생각나요. 더울 때 딱이거든요. 저도 여름을 떠올리면 항상 시원한 것들이 떠오르는데요. 오늘 쇼챔에서 예쁘고 시원한 여름날의 기억을 꼭 만드시길 바랍니다. 그럼 이제 그분들을 만나볼까요? 이번 주 1위 후보인 탑5를 만나러 렛츠 get it! 아이들 엔하이픈 키스 오브 라이프 투어스 드림캐쳐 여러분은 지금 쇼챔과 함께 7월의 낭만을 만나고 있습니다. 혹시 두 분한테 여름은 어떤 의미인가요? 저는 여름이 음악이라고 생각해요. 자연이 주는 소리들이 음악처럼 느껴지거든요. 오, 그렇네요. 하늘 씨는요? 저는 여름은 청춘인 것 같아요. 청춘 하면은 청량하고 순수한 느낌이 들잖아요. 그래서 여름과 청춘이 잘 어울리는 것 같아요. 오, 저는 여름 하면 다채로운 색깔이 떠오르는데요. 이어지는 스페셜 스테이지에서도 쇼챔에서만 만날 수 있는 다양한 빛깔의 목소리가 기다리고 있습니다. 네, 노래 한 곡에 드라마 한 편을 담아내는 최강 보컬 선배님들이 준비 중이죠. 네, 범진, 벤 선배님이 준비 중이고요. 먼저 금지된 사랑을 노래하는 크레즈를 만나러 가볼까요? 지금 바로 출발! 친구 같은 컴백 인터뷰 나왔어. 뜨거운 열정과 시원한 에너지를 모두 선사하는 위클리와 함께합니다. 안녕하세요. 이번 주는 위클리. 안녕하세요. 위클리입니다. 지금부터 친구처럼 질문할게요. 위클리 준비됐지? 준비됐어. 그럼 먼저 뱅데이의 질문을 보여줘. 위클리가 경험한 블리스한 순간은 언제야? 이번 앨범의 타이틀이 바로 블리스, 더 없는 행복이잖아. 혹시 조아와 지안이가 경험한 더없이 행복한 순간은 언제였어? 내가 먼저 말해볼게. 내가 생각하는 블리스한 순간, 더없이 행복한 순간은 바로 올 1월에 데일리와 위클리가 함께한 첫 팬미팅이야. 우리 데일리와 위클리가 함께해서 더없이 소중했던 시간이었어. 오, 맞아. 나는 우리 멤버들이랑 눈 오는 날 기차를 타고 가평으로 여행을 간 적이 있었거든. 카메라 없이 우리 멤버들이랑만 가본 여행이었어서 그때 마트에서 조금 실수도 했지만 그 기억마저 행복한 순간으로 남아있어. 오~ 이어서 위클위클의 질문을 보여줘. 이번 앨범 팬송 작사에 참여한 소은아, 어떤 얘기를 듣고 싶었어? 나는 위클리와 데일리가 같이 공감할 수 있는 가사를 쓰고 싶었고 데일리를 향한 애정과 고마움을 잘 표현하고 싶었어. 그럼 우리 위클리의 최강 보컬 먼데이와 수진이가 살짝 불러줄게. 얘들아 준비됐지? 응, 준비됐어. 둘, 셋. 찬란했던 이 순간
밤이 바래지 않긴 이 맘이 우리가 그려온 페이지 날 가득 가득 담아 보내 with you. 오! 잘 부른다. 마지막으로 리러브의 질문을 보여줘. 이번 앨범을 준비하면서 멤버들한테 가장 고마웠던 건 뭐야? 이건 제이가 한번 말해볼까? 응, 내가 한번 말해볼게. 이번 앨범을 준비하면서 많이 힘들고 피곤했었을 순간들도 있었었는데 우리 멤버들이 힘든 내색하지 않고 서로에게 힘이 되어주기 위해서 에너지를 주고받는 우리의 모습이 너무 고마웠어. 멤버들 너무 고마워. 나도 고마워. 이렇게 해서 나 왔어. 위클리의 무대는 잠시만 기다려주시고요. 이어서 NTX와 규빈을 만나러 갈까요? 그 전에 오라워즈를 만나러 다 함께 챔챔챔. 영원히 간직하고 싶은 여름날의 K-POP 쇼챔과 함께하고 있습니다. 벌써 마지막 두 개의 무대만을 남겨놓고 있네요. 와, 시간이 정말 빠르네요. 아쉬워요. 그렇다면 오늘 스페셜 MC를 맡은 두 분의 여름나기 노하우를 한번 공개해 주실래요? 네, 저는 혼자 영화관에서 시원한 간식 먹으면서 영화 보기를 추천합니다. 오, 공포 영화면 더 좋겠네요. 아민 씨는요? 저는 아주 단순하면서도 확실한 방법을 알고 있습니다. 어허. 입에 차가운 얼음을 물고. 물고? 물고? 다음 무대를 보면 어떨까요? 아, 알겠습니다. 먼저 정의를 외치는 히어로 드림캐쳐를 만나볼까요? 그 전에 영재 씨와 함께 여름 여행을 떠나볼게요. TBO 나왔어. 꺾이지 않는 평행세계와 함께 돌아온 드림캐쳐와 함께합니다. 안녕하세요. 둘, 셋. 내 꿈꿔. 안녕하세요, 드림캐쳐입니다. 지금부터 친구처럼 질문할게요. 드림캐쳐 준비됐지? 오케이. 그럼 먼저 뽀아의 질문을 보여줘. 히어로로 변신한 새 앨범 자랑 좀 해줘. 열 번째 미니앨범을 통해 평행세계를 보여주고 있는데 유현이와 지우, 한동이가 앨범 자랑 좀 해줘. 응, 내가 먼저 말해볼게. 이번 앨범을 통해서 우리의 신념과 강하고 아름다운 의지를 보여줄 거야. 줄여서 강아지. 꼭 기억해줘. 오, 강아지. 나는 앨범 작업할 때 고음이 많아서 좀 힘들었던 것 같아. 그래서 발성 학원을 열심히 다니게 됐어. 오. 우리 멤버들 열심히 준비했으니까 많이 많이 사랑해줘. 맞아, 우리 여름에 컴백했잖아. 날씨도 너무 덥고 비도 많이 오니까 우리 드림캐쳐 노래 들으면서 시원한 여름 보냈으면 좋겠어. 많이 들어줘. 예. 이어서 썸냐냐의 질문을 보여줘. 일상의 유혹을 이겨낼 수 있는 드림캐쳐의 노하우를 알려줘. 타이틀곡의 메시지와도 관련이 있을 것 같은데 이건 다미와 가연이가 얘기해볼까? 내가 먼저 말해볼게. 일단 몸과 마음을 편안히 릴렉스하고 쇼챔피언을 틀어. 멋진 무대를 보며 에너지를 얻으면 온갖 유혹을 이겨낼 수 있어. 와. 나는 유혹을 이기기 위해서 좀 더 나은 미래를 상상하면 좋을 것 같아. 그러다 보면 꿈을 향한 강한 의지가 생길 거야. 모두 화이팅해! 화이팅! 마지막으로 빅정이의 질문을 보여줘. 메인 댄서 수아의 보컬 차력쇼 보고 싶어. 아, 요즘 드림캐쳐 멤버들의 보컬 차력쇼가 화제인데 오늘은 수아가 대표로 해볼까? 좋아, 내가 타이틀곡으로 불러줄게. 일단 저스티스를 부를 때는 입을 크게 벌려줘야 돼. 어머. 잘 보고 잘 들어줘. Justice makes me fine. 이렇게 해서 나 왔어. 드림캐쳐의 무대는 잠시 후에 만나보시고요. 이어서 Kiss of Life의 무대와 누구신가온 그리고 위클리까지 쭉 만나보시죠. 다 함께 Go Go Go! 7월 셋째 주 쇼 챔피언 트로피의 주인공은 누구일까요? 글로벌 팬들의 선택을 받은 쇼 챔피언을 지금 확인합니다.
네, 7월 셋째 주 챔피언성의 주인공은 키스 오브 라이프입니다. 축하합니다. 소감 부탁드립니다. 캐시, 우리 또 1등 했어! 너무 고마워. 우선이 자리까지 이끌어주신 저희 홍승성 회장님, 홍태화 대표님, 그리고 S29분들 다 너무 감사드리고, 저희 늘 같이 고생해주는 헤메스 스태프 언니들, 그리고 매니지먼트 팀, 그리고 샤라트 하이파 너무 하이파! 감사드립니다. 그리고 우선 캐시 우리 또 1등 했어. 캐시 아니었으면 절대로 이 자리까지 오지 못했을 거야. 너무너무 고맙고 오늘 삼아 더 열심히 해서 앞으로 많은 1등 가져다 줄게. 고마워. 그리고 제 MC인 날에 이렇게 키씨와 같이 1등을 맞이하니까 진짜 너무너무너무 뜻깊은데 사실 생각도 안 하고 있었거든요? 오늘 진짜 생각 안 하고 있었는데 이렇게 행복한 추억도 만들어줘서 너무 고마워요, 키씨. 사랑해요. 너무 감사합니다. 마지막으로 키스 오브 라이프의 앵콜 무대를 끝으로 인사드릴게요. 앞으로도 쇼 챔피언 공식 투표앱에서 투표해주시고요. 모두 행복한 여름 보내세요. Music for everyone, every moment, 쇼일엔 쇼챔. 모두 안녕. 우리 부르잖아 Pick it, yeah New day, town winner Feel like I'm hot stuff You're my rockstar Hear me now 바람은 sweet and salty 말가리 탈같이 Hear me now 이 여름 위를 driving Want you now